আর উগ্গা অইয়ে দে আত তুলি বুঝাই দেদ্দে। জান্নাতের টিকিট কে কে পেয়েছেন, হাত তুলো তো। এইসো। হারা কত্তর মস্কারি সার এগু। জান্নাতের টিকিট কে কে পেয়েছেন, হাত তুলো। আত তুলে ফেলার দে। ইতারে যেন জিবরাইলে জান্নাতর কন্ট্রাক্টরি দিয়ে। জান্নাতের টিকিট কে কে পেয়েছেন, হাত তুলো। 2 দিন ফরে মোবাইলত দেইর দে, যিবা জান্নাতর টিকিট বেইচ্চে দে ইবা, মাইয়াফুয়া উগ্গা লইয়েরে ভাই, দুনোজনর উরে নিচর কাফর নাই, হাম চলের। জাহাঙ্গীর হুজুর, ইবা হালিয়ে জান্নাতর টিকিট বেইচ্চে দে হুজুর ইবা ন? আঁই হই দে, আঁই হই দে টিকিট ইতে আরেক্কান অইন্য জগতর কাড়ি ফেলাই দে এরি। তোরারে ইয়ান দিয়েরে, ইতে জগত আরেগ্গুয়া টিকিট কাড়ি ফেলাই দে। কিয়রে গাইল দিই নে? তোরার জিনিস তোরারে দেখাই দিদ্দে। কবরত ফেরেশতা যেগুন লাইক্কে, গিলাজুন শিদাদুন মালাইকা। কট্টর মেজাজের ফেরেশতা, মাথা গরম ওয়ালা ফেরেশতা, কদু কবরত লাইক্কে। এ জান্নাতের টিকিট বেইচ্চে দে ইতারারে কইদ্দে। ফাট্টা কদুয়া দোজগত্তুন বলে লাল গরি গরি আনি ফিছদির বারান্দা বেড়াই বেড়াই। উন্ন বুঝের? সেঁক দিবো দে, তুই আর টিকিট বেচিবি নে, তোরে এই কন্ট্রাক্টরি দিয়ে কনে? আঁর হতা এক্কানা বেতাল মিক্কা অলা আইত্তারে। ইতেত্তে জান্নাত চাইতে কিয়ামত হাশর নশর ন অইবো। ইতে বেচের দে বলে জান্নাতের টিকিট। জান্নাতের টিকিট যদি কেউ দেহাইত্তারে, জান্নাতের ফথ যদি কেউ দেহাইত্তারে, ইবা একমাত্র আশেকে রসুল সুন্নি অলে দেহাইত্তারিবো দে। বড় গরি হঅ, সুবহানাল্লাহ। জান্নাতের রাস্তা যদি কেউ দেহাইত্তারে, ইবা সুন্নি আলেম অল, আশেকে রসুল আলেম অলে দেহাইবো দে। শেরে বাংলা শাহ হুজুর, যে আশেকের আত ধইরগে, হদ্দে ধইরগস না ধইরগি, আঁর লাই তুই ফল অইয়স দে না, হদ্দে অয়, হদ্দে তুই আঁর লাই ফল অইয়স, আঁই নুরুন নবীর লাই ফাগল অই। তো তোত্তে কি লাদ্দে? হদ্দে আঁত্তে কিচ্ছু ন লার, মদিনাওয়ালারে লাদ্দে। তইলে হদ্দে চোখ বন্ধ গর, চোখ বন্ধ গরি দেখের দে, আটাজারিত্তুন ডাইরেক্ট মদিনা দেখের। বড় গরি হঅ। ওনারা সুন্নি অলে দেখাইতে কিম দে। তোরা বাত্তি নু। ইয়ান কথা ঠিক অইয়ে। খারাপ ন অয়, চোগত বিমারি আইস্যে। জবান নষ্ট অই গিয়ে গই। ভালা ভালা ড্যান্সার অলে হার মারি গিয়ে বারা। দুর্গা পূজাত মলই অলে নাইচ্যে দে এত্তর ফেট্টুয়া। মাইয়াফুয়াত্তুন ইতার কেইল গুরানি আরো মজবুত, ইতারা ন দেখে ফাল্লা। ফেট্টুয়া অইবো দেইক্কোন না? অবো কিতে জোয়ান কালে কইল্লা আছিল, হনে কইবো বেডা। ইতে বুড়াতি কালে তার যে পজিশন। তোঁয়ারা কইতে ইত্যা ন, তোঁয়ারা তো চ্যাপ্টা ইবা নাই ফাল্লা। গুরা, ইতারা তো আতে ঠেঙ্গে উয়ারা টানা দে। ইতারা কইতে পারিবো, তোঁয়ারা পাইত্যা ন। হ্যাঁ, ইতারা ইবে আতে ন পাইল্লে ঠেঙ্গে অইলে কভার লইবো ইতে। তো হবাই ফেট্টুয়া, মতম। মো? ন মাতর কা মো? এ থমিবো ভাই। আরে বাপ রে বাপ। মাইয়াফুয়া সামনেত্তুন, ইতিক্কেত্তুন, নিচেত্তুন ঘুরাইয়েরে তুলের দে নাচিবে। ও ভাই, এ দুর্গা পূজা ন আইলে বুঝাইত ন ফাইত্তাম, এ ধর্ম বিয়ারি অলর কাণ্ড। তোরা না জান্নাতের টিকিট বেচর দে। হ্যাঁ, তোরা না জান্নাতের টিকিট বেচর দে, ফেট্টুয়া। ট্যাবলেট কনে কনে খাইয়ে আত তুল চাই। ওই সইতে বেতালে তুলি ফেলি। কি রে ওডা? তোর বউ আদে এনে গাইল ন দে। আয় কলিজা খান মদিনা রাখিয়াইতো চাই, বলো কলিজা খান। ফিছর গুনে ন ফরের দে, তোরার লগে কি আল্লাহ মামলার খরচ আছে না? এক্কানা নাতে রসুল ফইল্লে মরা কলব জিন্দা অয়। আঁর নবী মদিনাত্তুন চাই থাকে হদ্দে। মদিনাওয়ালার দেশত আশেক যখন কলিজা খান মদিনা, বলো কলিজা খান মদিনা। লাওয়ারিশ নয় গুনাগার অল হাশরর মাডত, রহমতর চাদর যখন মুস্তফার হাতত। লাওয়ারিশ নয় গুনাগার অল হাশরর মাডত, রহমতর চাদর যখন মুস্তফার হাতত, বলো রহমতর। হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, হডে যাইবো। কলিজাগান মদিনাত রাখিয়াইতো চাই, বলো কলিজা। মায়া বিয়াগ্গিন ঢালি দি বানাইয়ে আল্লায়, মায়া বিয়াগ্গিন ঢালি দি বানাইয়ে আল্লায়। এদিন মায়া আঁর নবীরে লাগে ইতেল্লাই, বলো, এদিন মায়া আঁর নবীরে। চোখ লাগিবো আহমদ সাইবর মতো চাইবেল্লাই। চোখ লাগিবো আহমদ সাইবর মতো চাইবেল্লাই। কলিজাগান মদিনাত, বলো কলিজাগান মদিনাত। মদিনাওয়ালার দেশত আশেক যখন কলিজাগান হইত ন ফারে তারাও যারা আছিল মদিনায়, হইত ন ফারে তারাও যারা আছিল মদিনায়। মদিনা চাই আইলো নাকি চাই আইলো জান্নাত? বলো, মদিনা চাই আইলো নাকি চাই আইলো জান্নাত? খোদার দুনিয়াত আর চাইবার কিছু, হ্যাঁ, খোদার দুনিয়াত আর চাইবার কিছু নাই। কলিজাগান মদিনা। মারহাবা। মারহাবা। ইতারা ন দেদ্দে ভোটর লাই। বল্লাই দিয়ে দে। বাফরও ভাই হইবল্লাই টাইমত। ঠিক নে? ঠিক বিলে হর। আঁর রসুলে পাকে বদরর যুদ্ধ জয় গরি আঁর নুরুন নবী নিজে স্লোগান দিয়া শুরু গরি গিয়ে। হদে যে ব্যক্তি স্লোগান দিবো, কিয়ামতর দিন ইতার মাথা ইবা উঁচা থাইবো। বড় উগ্গা দামি মাস, মেরাজর চান, রজব মাস, ইবেত এবাদতর বিচি লইত্তো হইয়ে দে। কিয়ের বিচি? এই রজব মাসত এবাদতর বিচি লইত্তো হইয়ে, শাবান মাসত চোগর ফানি দি ভিজাইতো হইয়ে, রমজান মাসত ফসল এগুনরে ঘরত গলাইতো হইয়ে। ঠিক নে? আল্লাহ হদে ইবা নামর নি দে হনোদিন চোগে দেইক্কি নে? কফালর চোগে এই মাসর 26 তারিখে দিন, 27 তারিখে রাইতত মেরাজ। আল্লাহরে চাই আইস্যে দে কফালর চোগে নবী মুহাম্মাদুর। ঘুমেতে ছিলেন নবী নিশীথ রাতে, জিবরাইল এলো ঘুম ভাঙাতে। ঘুমেতে ছিলেন নবী নিশীথ রাতে, জিবরাইল এলো ঘুম ভাঙাতে। পুণ্য রজবের 27 রাতে, জিবরাইল এলো ঘুম ভাঙাতে। সুবহানাল্লাহ। বলে, উঠো উঠো কামলিওয়ালা, সালাম জানাই তোমায় আরশেওয়ালা। বলে, উঠো উঠো কামলিওয়ালা, সালাম জানাই তোমায় আরশেওয়ালা। সহে না তোমার বিরহ জ্বালা, তাই মিলন মাগিছে তোমারই সাথে। জিবরাইল এলো ঘুম ভাঙাতে। সুবহানাল্লাহ। عرش فلک سیر کی، رب سے ملاقات کی، عرش فلک سیر کی، رب سے ملاقات کی، نور سے نور مل گئے ہیں، واسطے پردہ نہ تھی۔ ہے ملن ہے محب کی ذرا دیکھ لے، نور علیٰ نور، نور علیٰ نور ہے، ذات اللہ پاک ہے، صلی علیٰ محمد۔ بشر میں آیا ہے مگر نور علیٰ۔ সুবহানাল্লাহ ন কইলে? নুরে নুরে মিলি গিয়ে হদ্দে। লামকানত আল্লায় লই যাই আঁর নবীরে ডাক দে দে, বুখারীর হাদিস, "উদনু মিন্নি ওয়া হাবিবি", বন্ধু হাছে আইয়ো, এক্কানা দর গরি ধরি। ফেট্টো অলে কি কর? ফেট্টো তো বুঝো? ন মাতর কা? ফেট্টো অলে কর দে আল্লারে ন দেখে, নুরুন নবী আল্লারে ন দেখে। তা আল্লারে নুরুন নবী ন দেইলে ও ফেট্টো, নামাজ তো মেরাজর রাতি আইস্যে দে, হডে ফালি? নামাজ আইস্যে দে তো? তুই হডে ফালি ও ফেট্টো? ন মাতের। হা হা। আঁর নবীরে উগ্গা সাহাবি প্রশ্ন গইজ্জে, "ইয়া রাসূলুল্লাহ, হাল রাআইতা রাব্বাক?" অনে কি আল্লারে দেইক্কন না? সাহাবি প্রশ্ন গইজ্জে, "হাল রাআইতা রাব্বাক?" অনে কি আল্লারে দেইক্কন না? আঁর নুরুন নবী উত্তর দের দে, "রাআইতু রাব্বি আজ্জা ওয়া জাল্লা ফি আহসানি সুরত।" আঁই নিজের চোগে নুরানি সুরত আঁই আল্লারে চাই আইস্যি দে। বড় গরি ন হইলা দে। আহা। বউ যাইতো ন, ছেলে যাইতো ন, মেয়ে যাইতো ন, ধন যাইতো ন, দৌলত যাইতো ন, ক্ষমতা যাইতো ন। কবরত যুদি অনরে আঁরে কেউ শেফায়েত গরিত ফারিবা, আঁর নুরুন নবী ছাড়া আর কেউ ন। এডে নুরুন নবী তাইবো দে, মা কুনতা তাকুলু হাক্কান ফি হাজার রাজুল। সুবহানাল্লাহ ন কইলে? ঠিক নে? ফরি গেইয়্যো মেরাজর কথা। ওই গতকাইল 31st night দে, ফাইখানাত ফইয্যন্ত লেখি দিয়্যে দে, বছর ইবা বিদায় ন দেই। ফাইখানার দরজাত ফইয্যন্ত লেখি দিয়্যে দে, 31st night দে, তোরে বিদায় দিদ্দে। 12টার ফরে বেডা বেডি টেরাকত উডি নাচের দে। তোরে বিদায় দিদ্দে। নাচি নাচি বিদায় দেদ্দে বছর ইবারে এত্তর গোল্লা ফুডাই ফুডাই। হইল্যা গরি নাচের মোবাইলত দেখিদ্দে এরি, মনে মনে ভাবিদ্দে, টেরাকত যুদি এইল্যা নাচে, খোদায় জানে মার ফেডত হইল্যা নাইচ্যে এ ফোয়াগুন। মা শুদ্ধ অইতো না ফোয়া শুদ্ধ অইতো? ফেডত লইয়েরে টেলিভিশনর আফা জাফা জিনিস এগুন চাইয়ে দে। ফোয়া ইবা আর অদত আছে না? ন মাতের। ওই আর উগ্গা 14ই ফেব্রুয়ারি ভালোবাসা দিবস, ভ্যালেন্টাইন দে। ভ্যালেন্টাইন, ভ্যালেন্টাইন ইতে খ্রিস্টান, বউত বড় জেনাখোর আছিল। ইতে শত শত মাইয়াফোয়ারে জেনা গইজ্জে। ইতারে শেষ পর্যায়ে জেলখানাত গলাই দিয়ে, আধা মাইয়াফোয়ারে উগ্গা হাম চালাই দিয়ে। শেষ পর্যায়ে ইতারে খোলা ময়দানত ফাঁসি দিয়ে ভ্যালেন্টাইনরে। ইতার হদু আশেক নাই, এ দিন ইয়ানরে ফালন গরে দে 14ই ফেব্রুয়ারি ভালোবাসা দিবস। আঁরার গুনে হাম ইবা লই ফেলাই দে, নিজর যুবতী মাইয়াফোয়া অলরে, ওই মরদফোয়া অলরে ঠিয়া দি ফেলাই দে, ইয়ালরে কুরা বাগা দের ফান। বিরক্তি অই যার গই। উনায় কইয়ুম দে, আর কেউ কইতো ন। এই ভ্যালেন্টাইন ইতে বড় স্বেচ্ছাচার গু আছিল। ভ্যালেন্টাইন ইবা খ্রিস্টানের ফাদরি আছিল। ইতে শুধু সুন্দর সুন্দর মাইয়াফোয়া ফেলে হাম চালাইতো দে। ইতার হাম লই ফেলে, ইতে আঁরার মুসলমান অলে ভালোবাসা দিবস। ঠিক নে? তো নম্বর কউয়া আছে? চাই তো কুক্কা গল্লর, শর্মার দে, কিন্তু আঁরে নম্বর ন দেখার। হইতে তেনে কেন গরার ইতে। হনো বিরক্তি লার না? হা হা। সালাউদ্দিন জুর দে না রে। তুই গেলে গই তো আঁই যাইয়ুম গই। বিরক্তি লার নে হনো? আহা। তইলে আইয়ন, এই মাসের, রজব মাসের 1 তারিখ অইতে 6 তারিখ, 1 তারিখ অইতে খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহির ওরস। যার জবানের তাসিরে 90 লক্ষ মানুষ মুসলমান অইয়্যে। জাহান্নামিত্তুন জান্নাতত ঢুকাইয়ে দে। ক লাখ? ন মাতর কা? 90 লাখ। যার মৃত্যুর টাইমের মধ্যে কোরআন শরীফের আয়াতের মতো কপালত লেখা উঠি গেইয়্যে, খাজা হাবিবুল্লাহ, মাতা ফি হুব্বিল্লাহ। সুবহানাল্লাহ ন কইলে? আর এই খাজা গরিবে নওয়াজরে লই মস্কারি গরেদ্দে ফেট্টো উগ্গো। 1990 সাল। মস্কারি গরেদ্দে, হোদা খাজায় গাঁজা খায়। হায় রে, খাজা বলে গাঁজা খায়, আওলাদে রসুল, খাজা গরিবে নওয়াজ। মা এবং বাপের কিনার দি হাসানি এবার হুসাইনি বংশধর। খাজা গরিবে নওয়াজ। আর ইবে মলই কি কয়, খাজায় গাঁজা খায়। আঁত্তে লাদ্দে গাঁজার শব্দ যেত্তে আইস্যে, তার বাপে জুমলায় গাঁজা খাইয়েরে তারে ফেডত দিয়ে দে। ঠিক। এগুনে ন মাতের দে। কি ইতার লগে হনো বন্ধুত্ব আছে না? গাঁজা খাইয়েরে তার বাপে তারে কি দিয়ে? জনম দিয়ে দে, ইতে এত বড় আওলাদে রসুলর খাজা গরিবে নওয়াজরে লই এত সমালোচনা ইতে গরিত কি দে? ঠিক না? খাজা বলে গাঁজা খায়। তার বাপ কইলে গাঁজা খাইয়েরে তারে ফেডত গলাই আঁই কইত ফাইত্তাম ন। আর উগ্গা ছুরি মাছ কইলাম দে ন, ইতে কদে 100 মাইয়াফোয়া অইলে আঁই কন্ট্রোল গরিত ফাইজ্জুম। কইল্লা কাম চিন্তা গরো। এ আমির হামজা। বাস সিটির মাল। উন জল্লাইত্তে বেডি অইলে জিনিস ইবা গোড়া দি কাডি লই ফেলিবো দে। হবে তুই কেন আঁর ফোয়ার লই এইল্লা গরলি? বিরক্তি লাগার নি এখনো? উন আঁই কইয়ুম দে, আর কেউ কইতো ন। ফোয়া দি দে ফরাইবার লাই তুই হন কাম গরলি দে ইয়ান? বুইজ্জ? ফোয়া দি দে তুই কাম ইয়ান কা গরলি? জল্লাইত্তে বেডি অইলে ইতে জিনিস ইবা লাইবো না? ইবা আঁর মিক্কা চাইলে অইয়ে দে। কি কইবো ভাবের দে। এডে কিছু কোয়ার নাই ভাই, কিছু কোয়ার নাই। এডে নিজে আঁই ফেলি ইতারে কাডি লই ফেলাইতাম। আঁরে সরকারে যদি দায়িত্ব দিতো, আঁই 10 কেজি ফাত্তর দি জিনিস ইবা আলগাইতাম। তুই কি কইবি? সরকারে যদি আঁরে হনো এক্কান ফদর দায়িত্ব দিতো, কইবো দে এই ফুতাইনর দায়িত্বগান তুই ল গই। তখন আঁই দেখাইতাম এই ফুতাইনরে। হতর মুসিবত। তইলে চান অইলদে মেরাজর চান। নমাজ দিল দে আল্লায় 50 অক্ত। ন মাতর কা? ক অক্ত? কমাইতে কমাইতে। তো যে ব্যক্তি ফাঁচ অক্ত নমাজ ফরিবো, ইতে 50 অক্ত নমাজর সোয়াব ফাইবো। এক্কানা বড় গরি কও না। 50 বছর অইয়্যে দে, বাতাসে ফইজ্জন্ত ফছিম মিক্কা ঘুরাইত ন ফারে দে এইল্লা বউত ফজিলতওয়ালা বুড়া এডে নাই নি? চুমা মারো না গাল বেড়াই বেড়াই। তে কেনে এতদিন থাই গেল গই কাম ইবা ন গরি? 50 বছর, 55 বছর যার গই দে, মসজিদর খুদ্দি কাদি ন যার দে। আহা। আল্লাহ সুবহানাহু ওয়া তাআলা আমার দয়াল নবীকে বলতেছেন, ইয়া রাসূলুল্লাহ, কোনো বুড়া মানুষ যদি মারা যায়, দাড়ি সাদা হয়েছে, এরকম যদি কোনো বৃদ্ধ মানুষ যদি মারা যায়, এরকম বুড়া মানুষকে কবরে আযাব দিতে আমি আল্লাহর লজ্জা লাগে। বুড়া মানুষে মরি গেলে ইবারে আজাব দিতে আল্লাহত্তে কি লাগে? লজ্জা লাগে। শরম লাগে, লজ্জা লাগে। আঁর নুরুন নবীরে কদ্দে, বুড়াগুনরে আঁই আল্লাহরে শরমাইতো কঅ। বুড়া তিয়াকাল অইলে মসজিদত যাই, ইন্নামাল আমালু বিল খাওয়াতিম। শেষ বালা যার সব বালা। বুড়া তিয়াকালও যাই যাই কিচ্ছু ন জানিলে আল্লাহ আল্লাহ গরি সইদা মাইত্তো কঅ। কারণ এগুনরে কবরত আঁত্তে যেন আজাব দিতে শরম লাগে, ইতারারে আঁই আল্লাহরে শরমাইতো কঅ। বুঝাইত ফারগি নে? উন ওয়াজ গরিদ্দে ওয়াজ। এইল্লা ছিরি ফাড়ি আর কেউ কইতো ন। আল্লায় বুড়া মানুষরে আজাব দিতে শরমার কদ্দে কবরত। তে উন আঁরাত্তে আল্লাহরে শরমা ন ফরিবো? উন ন মাতর কা? মুয়াজ্জিন আজান দিয়ে, ইজা নুদিয়া লিসসালাহ। হনে দিয়ে দে? আঁর নবী কদ্দে ইবা মুয়াজ্জিনর ডাক ন। হাইয়া আলাস সালাহ। কইক্কা উজু, মসজিদ উজু। নামাজের দিকে আসো। হাইয়া আলাল ফালাহ, কল্যাণের দিকে আসো। আইনে? হালত থাকো। মাতর দে। আব্দুল মান্নান, কি আঁর বিরুদ্ধে মিটিং গরর দে না রে? তুই কি খিয়াল গর, তুই দোয়া দিতে গেইছি না, না? আঁরে কি জিনিস দে, এডে ওয়াজ গরিদ্দে। হাদিয়া সভাপতি। সভাপতি হাদিয়া। আচ্ছা, ইবে ইন কি this দে? আপনার কাছে দোয়া করার জন্য, আচ্ছা, দোয়ার ফয়সালা দঅ দে। তো তখন না। তইলে বই, এখানে দি বই। বিরক্তি লাগার না কেন? কত দেখাই ফেলিস তুই, কি কই দিম? ও নামাজ। মুয়াজ্জিনের ডাক ন, ডাক কার? হাইয়া আলাস সালাহ। নামাজের দিকে আসো। কন না? হালত থাকো, বিলত থাকো, কুলত থাকো, জাঁড়ত থাকো, ঘরত থাকো। কুত্তাউয়া লইয়েরে ঘরত্তুন বাইর অই যঅ, মসজিদত যঅ, আঁডো। তো বউতজনে তোঁয়ারে ফশ্ন গরিবো, "ওডা সলমার বাপ, তুই হডে যঅ?" হদে মসজিদত যাইদ্দে। হদে তুই তো কিচ্ছু ন জানর। হদে হাইয়া আলাস সালাহ। আঁরে আল্লায় ডাকে দে, কি জানি ন জানি ফরর হতা। কি জানি ন জানি? হাইয়া আলাস সালাহ। হনে ডাকের? নুরুন্নবী হইয়ে দে আল্লায় ডাকের। আঁই আল্লার ডরে যাইদ্দে, যেন মনে হন গরি মারিগুম দে। এই নিয়তটা যার ভিতরে আই গেইয়ে, আঁর নুরুন্নবী হদে, ইতার কদমে কদমে জীবনর গুনাহ মাফ অওয়া শুরু অই গেইয়ে গই। আঁই আল্লার ডরে যাইর গই দে, আঁই কিচ্ছু ন জানি। অইছে হন নি? শীত ফরের দে ন? ন মাতর কা? ফানি ঠান্ডা। আঁর নবী হদে গরম হালত্তুন শীতকালে যে ব্যক্তি উজু বানাইয়ে, ইতার ডবল সওয়াব। গরম হালত্তুন শীতকালে যে ব্যক্তি হষ্ট গরি কি বানাইয়ে? কি সওয়াব? ডবল সওয়াব না তো শুধু। কেঁশ কদু এডে আছে না? ফানি দিন্নে? ঠান্ডা লার। আঁরা হইদ্দে না, ঠান্ডা লার। আঁর নবী হদে, আরে উম্মত, তুই এক্কানা হষ্ট দে রি, চেয়ারাত ফানি দদ্দে। কবরত জাফাই দিবো দে, বউ দাইয়ে, ফোয়া দাইয়ে, বেগ্গুন গেইয়ে গই। আঁর নুরুন্নবী হদে উজু বানাইছে দে, আরিফুহুম মিন আসারিল উজুহি। নুরুন্নবী হদে উজু বানাইছে দে, ঠান্ডা হই হই। এ চেয়ারা ইয়ান উজু বানাইছে দে ঠান্ডাত। আত ইয়ান আঁধার কবরত এডে বাত্তি নাই। কিয়ামত ফইজ্জন্ত লাইট হিসাবে জ্বলিবো বিলে হদে, জ্বলিবো হদে, জ্বলিবো হদে, জ্বলিবো হদে। হনো বাত্তির দরকার নাই। আঁর নবী হদে বাত্তি দি ফেলায়। ইমানদার যিবা ফাঁচ ওয়াক্ত ফাঁচবার নামাজর কি বানাইয়ে? উজু বানাইয়ে, কিয়ামত ফইজ্জন্ত উজু বানাইন্যা চেয়ারা ইয়ান কিয়ামত ফইজ্জন্ত কবরর লাইট হিসাবে জ্বলিবো হদে। ওবা মা জননী অল, অনরার লাই এক্কেবারে হই ফেলাইদ্দে। তোরা তো উজু বিয়াগ্গুন ফাল্লারত বানাই ফেলাইয়স। মা বাপ মইল্লেও হাইনতো ন। এত্তের মাইয়াফোয়াল বিয়া দিলে অজুর ধারে হাইনতো। ইতে হদে আদাম আদাম গরি ঢালাই এগুন মারগি দে, ফয়োজনে 2 দিন আগে হাঁদি ফেলাইয়ুম দে। তো বিয়ার দিন হাঁদিবার হনো সুযোগ নাই, ইবা দে দে। কেলাবর মধ্যে হে হে হে। হাঁদানি নাই। হদে হাঁদিলে তো জিনিস লড়ি যাইবো গই। কারণ ফোড়া দুয়া যুদি লামি যায় গই, তইলে মরিচ কোটা রাইলে গিয়ে গই। এডে আলু তুইল্লে ফান অইয়ে। ঠিক গদ্দে, মাইয়াফোয়া অলে কিলো খুলতো ন। ও ফুতের ফুতাইন ছাল কাডি ঘরত গলা ফরিবো দে। হন ঠিক ঠিক গদ্দে। নাফা যিবা নাকত দিয়ে ইবা ওয়ারিং গরাই দি ফেলাই দে। হামিন কটিয়া তো জানর। তই এইল্লা ঠিক ঠিক গদ্দে। বুড়ো হদ্দে আঁরার দিন কাল গেইয়ে গই, প্রয়োজন আঁই মসজিদত লুডি থাইক্কুম দে। অনে জোয়ান অলরে হইতো হঅ। বিরক্তি লার না? লসের ভিতর আসল। ওয়াজ দিতে লসের ভিতর আসল। আহা। ইন্নাকা তুদাইবুনা ইয়া রাসূলুল্লাহ। ইবা রসুলর হাদিস। ইন্নাকা তুদাইবুনা ইয়া রাসূলুল্লাহ। আঁর নবী একদিন লস গরের, কৌতুক গরের, সাহাবি অল লই। এই বিলাইর বাপ! রসুল পাক, বুড়া কিল্লা বিয়াস্তত যাইবো? আঁর উম্মত এগুনরে তো আঁই 12 বছরকে জোয়ান গরিয়েরে বিয়াস্তত লই যাইয়ুম দে, বড় গরি হঅ। ভাই অল, মুরব্বি অল, নামাজ হইলাম না? মসজিদত যাই আল্লাহু আকবার, কিচ্ছু ন জানে। আল্লাহু আকবার। বউত জন আছে, হুজুর, আঁই আত্তাহিয়া ন জানি, দোয়া কুনুত ন জানি, সুরা ন জানে, দেইল্লা বউত আইনে। উন ন মাতর কা? তুই এনে নমাজ এগুন ন জানো দেরি। কিন্তু 2 ঘন্টা জাগারে যে 2.5 ঘন্টা বানাই ফেলাইয়ো। ঠিক আছে না? এবেলা এত বেকুব ন, এত বেকুব অইলে ফাঁচ ফোয়ার বাফও তিনে বাবে উঠে। আর কুনু ঠিক আছে, ইন্দি এক্কানা বেতার বিক্রি অই যায়। নামাজ একাল আমি অপশনাল বুলি মনে গরি দেই। তোর খরচ দে। আচ্ছা যা, আল্লাহর শরত। তইলে আইয়ন, ইতারা বিরক্ত অর। আল্লাহু আকবার। বাইন্দে না? কিছু ন জানে। ইত্তাকুল্লাহ। ডরাই দে কারে? আল্লাহ হদ্দে ইয়ান চাইল দে, ডরন নি? ডরন নি চাইল দে। তুই কিচ্ছু ন জানিলেও ডরন নি? মায়ে মাইরগে, বাড়ি উগ্গা মাইরগে, দুঁর দিয়ে, মা নিশ্চিত গিয়ে। যুদি বাড়ি মারের গাদ্দারের নান যুদি তিয়াই লইয়ে মাথা গরম অইয়ে। উন মাতার কা? বাড়ির চোটে দুঁর দিয়ে বাঁচি গেইয়ে। বদদোয়াত্তুন বাঁচি গেইয়ে গই এক মেরি দাইয়ে। কেউ যুদি গাদ্দারি গরি তিয়াই লইয়ে, তইলে বুঝিবি দে ইবা অভিশপ্ত। অইছে হন নি? কিচ্ছু ন জানির হোদা। আল্লাহু আকবার। তোর ডরে জোহরর নমাজর নিয়ত বান্ধি দি। ফেরেশতা, আল মসজিদু বাইতুল্লাহ, ঘর কার? আল্লাহ। ন মাতর কা? মসজিদু বাইতুল্লাহ, ঘর কার? আল্লাহর ঘর। ফেরেশতা নাই নি? আঁরা ন দেখি দেরি, চোখ অলে অলে দেখের। ও হোদা, ইবা হন? হদে ইবা সোলামাইন্না বাপ। 50 বছর ন দেখি, আল্লাহ হদে দেখা ফইত্তো ন। এতদিন বাদে বুঝত আইস্যে দেরি। শুধু সিজদা ও মেডিত গড়াইয়েরে, আল্লাহর জবিনত লুড়াইয়েরে গড়াই নিছা, মাথাও বাজা নিছা। তো বাজাইলে কেন গরিবেন? হদে মুহূর্তর মধ্যে আঁই আল্লাহর জবিন্নান তার পক্ষে সাক্ষী গরি দিবে। ইবা কিয়র নামাজ? হদে জোহরর নামাজ। হদে আসরর আগে আঁই যে যুদি মরি যাই গই, তইলে জোহর আর আসরর নামাজ সাক্ষী গরি তারে বেহেস্ত দি ফেলাইবে। আর কেন গইত্তাম হ? আল্লায় আর হইলে গইত্তো। মা বাবত্তুন 70 গুণ দয়ার সাগর আল্লাহ বিলে হদ্দে। মা বাবত্তুন 70 গুণ দয়ার সাগর আল্লাহ, আর হইলে গইত্তো। তইলে কিছু ন জানিলেও হড়ে গেলে কইলাম দে। আবার মসজিদত মাস্টর হদু আছে, হদে অডাইতে নামাজ ফড়ে দন নিছা। উই তো শরমে দুরু দাই রাই গেই গই। ইতে যে গল্লাই, আঁই গল্লাই তুই দুঁরাইয়স। হদে ইতে যতদিন নামাজ ন ফড়িবো, তোর গিনে আই গেই গই। সমস্ত গুনার ভার বেগ্গুন ইতেত্তু লওয়া ফড়িবো। ইয়ে বুঝাইত ফারগি নে? উগ্গা মানুষ রোজা থাইক্কে। উগ্গা রোজা কেউ ইচ্ছাকৃত ভাঙি ফেলাইয়ে, 9 লাখ বছর দোজখত জ্বালাইবো। ক লাখ? অডা রোজা থাক্কি দে লু ফাড়ি যার গই গরমে। আর একজনে হদ্দে গম ন লাইলে ভাঙি ফেলাইছো না, ইতারে 18 লাখ বছর জাহান্নামত জ্বলাইবো, ইতে ভাঙিলে ভাঙুক, তোরে হনে অই বাইক্কা কথা হইতো। ইয়ান মসলা। এসে হন নি? ইয়াল্লা সাবধান। আল্লাহর ঘরত ইতে যেন মনে হয় এন গরক গই। ও মুসা আলাইহিস সালাম তুর ফাআরত যাদ্দে এডে, ফতদি মানুষ উগ্গা ফলাইয়েরে ফাইয়ে। ও খোদা, তোরে যুদি ফাইতাম, আঁই ফিতা ফারি দিতাম, গরাস বানাই খাবাই দিতাম। অয় নে? ফলাইয়ে হদ্দে, ও খোদা, তোরে যুদি ফাইতাম, সুন্দর গরি সাবন দিয়েরে গোসল গরাই দিতাম, ডলি ডলি গইত্তাম, খাবাইতাম। ইমা মুসা নবীতে মাথা গরম। হেই বেডা, তুই কি হস? কি খোদারে গোসল গরাদ্দে তুই? কি মাথা আঁচুরদ্দে? উইবা এক্কেবারে ঠান্ডা অই গেইয়ে ভাই। আর কি গোসল? মুসা আলাইহিস সালাম তুর ফাআরত উইট্টে। ও মুসা, আঁই আল্লাহর অন্তরত আঘাত গইল্লে। আঁই কুদরতর খোদারে আঘাত গইল্লে। হদে কিয়া? উইতে আঁই আল্লাহরে চোগে ন দেখে, কিন্তু আঁই আল্লাহরে মহব্বত দেখাইয়্যি। ইতে আঁই আল্লাহরে কি দেখাইয়্যে? মহব্বত দেখাইয়্যে। ইয়ান আঁই আল্লাহত্তে বেশি খুশি লাইগ্যে। তরাতরি সিজদাত ফরি গেল গই মুসা নবী। ও খোদা, আঁর ভুল অই গেইয়ে গই। বুঝাইত ফারগি নে? কিচ্ছু ন জানিলেও আল্লাহরে ডরাইয়েরে মসজিদত কি মারো? অনে যাইতে যাইতে ঘষায় মাজায় মানুষ তো। অনে শিখে অই যাইবো গই। অয় নে? ঠিক আছে না? বাস, ইয়ান অইলদে নামাজ। এক্কান ফাই ফেলাইলে। 2 নম্বর, হক। হক। বন্দার হক বন্দায় মাফ ন গইল্লে আল্লায় কি গইত্তো ন? উন ন মাতর কা? সূরা আলে ইমরান, আয়াত 87, সূরা নেসা, আয়াত 99। উন কোরআন শরীফ কইদ্দে। হক্কুল্লাহ, হক্কুল এবাদ, হক্কুন নাস। এক একজনর হক আছে না? উন ন মাতর কা? ওয়ারিশ ঠকানো ব্যক্তির এবাদত, হজ, যাকাত আল্লাহর দরবারে কবুল হবে না। ওয়ারিশ ঠকানো ব্যক্তির এবাদত, হজ, যাকাত আল্লাহর দরবারে। বউত জনে বইন অলে জাগা ন দেদ্দে, ভাই অলে জাগা ন দেদ্দে। আছে না? তুই জিন্দা থাইকতে দি ফেল, কারণ তোর তো ফুয়া অইলদে 250। তুই মরি গেলে আর তোর বইনে তোরত্তুন জাগা লঅন্নান কিয়ামত অই যাইবো গই। ইয়াল্লা তুই জিন্দা থাইকতে, তুই জিন্দা থাইকতে বইন অলর ভাই অলর জাগা অলর কি গরি দি ফেল? নইলে তুই 100 বার হজ গইল্লেও আল্লাহর দরবারত। ইয়ান আল্লাহর কোরআনে দলিল গরি দি ফেলাইয়্যে তো। সূরা আলে ইমরান দি ফেলাইয়্যে, হক ইবা এন উগ্গা জিনিস। বন্দার হক বন্দায় যুদি মাফ ন গরে, আল্লাহ কি গইত্তো ন? বউত জনে বইনর হক দি ফেলাইয়্যে। এহন ভাইয়র বউ উগ্গা আছে দে বাতাসর লই যুদ্ধ গরে। হদে ইতির ভাগ ইতে লই গেইয়ে, ইতে আবার এন্ডে কিল্লাই আইস্যে দে? হক আনা লই গেইয়ে, ভাই বইনর এক্কান মহব্বত নাই? তুই আবার বউরে বউঅরে সঙ্গে সঙ্গে ডাক দিবি, আঁর বইন এইল্যা কিয়ামত ফইয্যন্ত আইবো দে। আঁর বাইনা বাইনি আজীবন আইবো। ইতে হক ফাইবো, হক লই গিয়ে, ইবা তো ইতির অধিকার। কিন্তু ভাই বইনর সম্পর্ক কেনে নষ্ট অইবো? বউঅরে সুযোগ ন দিবি। ইতি হক ফাইবো দে লই গিয়ে, ইতি ফাইবো দে হক লই গিয়ে দে না। কিন্তু ভাই বইনর সম্পর্ক যাইবো না? কিন্তু বউঅরে যুদি বাজাই দিয়ো, লাগাই দিয়ো, তইলে বাইজ্য, তুঁইও আল্লার হাছে দায়বদ্ধ অইবা। দরকার না? হোয়ান গেইয়ে? 3 নম্বর, মা বইন অলর ফর্দা। কি হদ্দে রে ভাই? হ্যাঁ? ইক্কা চঅ, আমি ইক্কা চঅ। দূর গর ইক্কা, যাও না নিকুন। কি কইলাম দে? ফর্দা। ফর্দা শুধু মাইয়াফোয়ার উদ্দি ফরজ ন, ফুরুষর উদ্দি ফরজ। ما أسفل من الكعبين من الإزار في النار। ইবা হাদিস। হাদিসে রসুল। আঁর নবী হদ্দে যার চুলগিরার নিচে কঅর লাইম্যে। কি নিচে? আঁর নবী হদ্দে দুনিয়াত হনো প্রকাশ্য দোজখি চাইতে মনে কইলে ইতারে চা। ما أسفل من الكعبين من الإزار في النار। যার চুলগিরার নিচে কাপড় নেমেছে, দুনিয়াত যদি কোনো জাহান্নামী চাইতে মনে হয়, ওকে দেখো। বুঝাইত ফারগি নে? গিরার নিচে। চুলগিরার? তইলে তুলা ফরিবো। কঅররে কি দিয়া ফরিবো? বউত জনে লুঙ্গি ফিঁদে দে, আর ঝাড়ুদার লাইগতো ন, ইতার কঅর ইয়ান দি ঝাড়ু অই গিয়ে গই। ইয়াল্লাই বুঝাই দি। ইন্দিত্তুন এক্কান মসলা খিয়াল গরো। এক্কান মসলা শিখন মানি 1000 রাকাত নফল নামাজ ফইল্লে যে সওয়াব ফাইবে, এক্কান মসলা শিখিলে এইল্যা সওয়াব ফাইবে। তইলে এক্কান মসলা তাইয়ো। কি মসলা? হনো ব্যক্তি যুদি মসজিদত গই লইয়ে আধা শার্ট, আধা গেঞ্জি, নামাজ ফরের না? মকরুহ তাহরিমা, নামাজ গেইয়ে গই। একবার অইয়ে যায় না, আর আগে গিয়ে যুদি হঅ আঁই ফরিগুম দে এইল্যা আধা শার্ট দিয়েরে, এ দূরেদ্দি চলিবো দে, তইলে ইতার নামাজ নাই। হন আছে ইয়ান তুই তো কিল্লা কবি? আঁর কাম অইলদে সিলফ দঅন। ওষুধ খাইলে খালি, ন খাইলে উতুর দই নলি। আঁই তোরে হন আছে ইয়ান আঁই বুঝাই দেন। আঁই বুঝাই ন ফারি ফাল্লা। মকরুহে তাহরিমি হনা? এবেলে ফ্যানর কথা কই। ফ্যান উগ্গা গিরার নিচে লামি গেইয়ে। এই যে ক, কি নিচে? নিচুদি বড়ন মানা, বইট্টে কই দে কুন্দি? উনা মাতার কা? বইট্টে বইট্টে আর তুলা ন যার, তবুও আইজো লামি লইয়ে। কিন্তু ইন্দি নিচে বড়িবার হনো সুযোগ নাই। ইবারে হদ্দে মকরুহে তানজিহ। মকরুহে তানজিহ। তইলে আজিয়া তানজিহ মানি তুঁয়ারে ক্লিয়ার গরি সাবধান গরি দিয়ে। আজিয়া অইয়ে দে, ইবা যেন আর হালিয়ে আর এক অক্ত যেন নয়, তুঁই ফ্যান হাডিয়েরে চুলগিরার উদ্দি তুলো গই। নইলে জাগা ইয়ান এই অইতে যেদ্দুর দেহা গেইয়ে, ইয়ান জাহান্নামর আগুনত জ্বলনত থাইবো। মসলান খিয়াল থাইবো না? বাস, এবেলা আইয়্যো। গরম লাগের বেশি। তুই ল্যান্ড অই যাইবো না? না, না। তুই গরম লাগের দে বুঝি তো, ইয়া শীত গরার বুলি গরম কম্বল লই আইস্যুম। না, না, গরম ভালো না তো। ইয়া বুঝাই দেরি তো, গরম লাগের হত্তা যাতে কুইল্লা নিচের গান লাগতে সময় ওটা যাইবো। কিন্তু ফেলাই দিয়া পড়িবো। এত আচ্ছা, এই খড়ে গিয়ে তুই খাইবি সার গান বেলা। ওয়াজ কি করতে আমার পর্দা? খালি বেশি বার, আচ্ছা যাক, জুমার দিন। ওবা মা বইন অল, ফুরুষ অল, উয়ারা কই দে। আচ্ছা, ফুরুষর কথা কই ফেলাই, মা বইন তো ফদ্দা ফত্তিন কই। তারপর মার গান ধরিগুম। ইয়া নয়া নয়া ইয়াং জেনারেশন ফুয়া কদুয়া ফাডি উডের না? লানটান বড় মজবুত তো। এসে কন নি? ফ্যান ফিন্দে দিবে, থ্রি কোয়ার্টার অইলে আঁডুর নিচে লাইমতো। টু মানি উদ্দি। এন্ন মাতার কা? থ্রি অইলে নিচে লাইমতো। আঁডুর থ্রি অইলে, থ্রি কোয়ার্টার অইলে নিচে লাইমতো। ইয়া ফিন্দে দিবে কি? টু। আঁডুর উরে। শরীয়তর মসলা কদ্দে যার আঁডুর উপর কাপড় উঠেছে কবিরা গুনাহ। কি গুনাহ? শুধু ইতার গুনাহ ন, যে দেইক্যে। তো ইতে কজনরে বাজাইয়ে চঅ একজনে। গম গরি খিয়াল গরিবো। যে কবিরা গুনার লাই তওবা ন গইল্লে আল্লাহ কি গইত্তো ন? বিরক্তি লার ফাল্লা। তইলে টু, ওবা, জোয়ান ফুয়ালরে কইদ্দে। Two quarter pant ফিন্দিয়েরে রাস্তাত আঁডদ্দে। বুড়া বুড়া মানুষ, গালত আঁড্ডি উডি গেইয়ে, চেহারা গলি গেইয়ে, ইতারে চাইল অইয়ে দে। লান এক্কান ভাই, ফাল্লাত নাফিলে 1 মন 1.5 মনর উঅরে অইবো। টু কোয়ার্টার দি আঁডেদ্দে, বুড়া মানুষ, গোস্ত টোস্ত গালত নাই, আগরি চাইল অইয়ে দে। ইতার লান ইয়ান দেখিয়েরে হদ্দে, হঁত্তে কোরবাইন্যা গোস্ত হাই দে। এইসব ফুরানা হতা খিয়াল ফেলাই দিন দিতে। আঁর যেডার ফুরানা হতা খিয়াল গরি দিয়ে দে। হঁত্তে কোরবাইন্যা। ইতার লান দেখিয়েরে আবার। আহা। গোস্ত ছিঁড়ি ছিঁড়ি জাহান্নামর আগুনত কাড়ি ফেলাই দিবে হদ্দে। ওবা মা বইনঅল, আঁর নবীয়ে হদ্দে যে মা বইনে বেগানা ফুরুষর হারাফ নজরত্তুন নিজর ইজ্জতরে রক্ষা গরি গিয়ে। আবার হই, যে মা বইনে বেগানা ফুরুষর হারাফ নজরত্তুন নিজর ইজ্জতরে, শরীলরে রক্ষা গরি গিয়ে, ওই মেয়েটা মুবাশশিরিন, আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। বুঝাইত ফারগি নে? হঅ না। ফুরুষর গানও হই ফেলাই, মাইয়াফোয়ার গান হই ফেলাই। আঁর মা বইন অলে বিয়ার দিন ক্লাবত যাদ্দে। ভাত হাইয়স, গম অইয়ে, তুই দুরুই আইয়া না যাবি। অ ভাই, বোরকা উগ্গা ফিন্দে দে। আধা মাইনষর চোখ ফুডি যাইবো গই। এদুয়া ডেকোরেশন গরি গিয়ে দে ইবার ভিতরে। আধা মাইনষর চোখ ফুডি যাইবো গই। আস্তে আস্তে সামালো, আইজো ডায়াবেটিস হই দিন। ভাত হাইয়স, বাড়িত আই যাবি দে না। না, আঁর মা বইন অলে, জুমাত্তুন মরতফোয়া হদুয়া গেইয়ে। আদ্দক বইস্যে, আদ্দক চেয়ারত বই লইয়ে, তারফরে বইবো দেরি। মাইয়াফোয়া ইবা আইয়েরে এঁডে ঘুরেদ্দে। তুঁই মাইয়াফোয়া ন না, এক্কান নেকাব দি গেলে তোঁয়ারে আর কেউ অনুভব গরি ন ফাইত্তো। নেকাব আছে না? নাই। উন ন মাতর কা? চেহারা ইয়ান দেহাইয়েরে মরতফোয়ারে এঁডে ঘুরেদ্দে। তো মুসল্লি বেগ্গুন খোয়াইশ্যা না? আর খোয়াইশ্যা কিছু নাই নি? আছে। অ সলমান, হদে কি? ইবা কার বউ? হদে ইবা আবুল হোসেনর। হদে ইতে মানুষ হালা অইলে বেটা বউ খোয়াইশ্যা ফাইয়ে। ভাবি! আঁর আবুল হোসেন বদ্দা ভাবি ফাইয়ে উগ্গা খোয়াইশ্যা। আরে! এন খুশি অইয়ে দে, ইয়ানর লাই তো ঘুরি। ইয়ানর লাই তো এডে আইস্যি। আঁর আবুল হোসেন বদ্দা হালা অইলো বউ ভাই। লজ গরি হইদ্দে। ও মা বইনল, গরম গরম ফাট্টা গরম গরি আনি জাঙ্গা বরাবর সেঁক দিবো দে। অইছে। তোরা হকজন আছস যে না? বিরক্তি লাইগ্যে নি হনো? হঅ নাই? বড় গরি হঅ। তিন্নান। 4 নম্বর, মা বাপ। আঁর নবীয়ে হদ্দে, হুমা জান্নাতুকা ওয়া নারুকা। মা বাপ বেহেস্ত, মা বাপ দোজখ। ইজ্জত গইল্লে জান্নাত ফাবি, বেইজ্জত গইল্লে জাহান্নাম। সোজা উত্তর। ওয়া ইন জালামাহু, ওয়া ইন জালামাহু, ওয়া ইন জালামাহু। হবার হইলাম। আঁই ন হই, রসুলে পাকে হইয়ে দে। হদ্দে মা বাপ যুদি ছেলে মেয়ের উপর জুলুমও করে, মা বাপ যুদি ছেলে মেয়ের উপর জুলুমও করে, মা বাপ যুদি ছেলে মেয়ের উপর জুলুমও করে, ওয়ালা তানহারহুমা, তবুও মা বাপকে বড় কথা বলার কোনো সুযোগ নাই। নাই তো হই ফেলাইলাম। হাটহাজারীর মইধ্যে গত সপ্তাত 40 ঘন্টা রাখি দিয়ে দে নিজর ফোয়া চাই মাইয়াফোয়া অলে জাগার ভাগর লাই। সি প্লাসে বিভিন্ন চ্যানেলে প্রতিবেদন গরি। হ ঘন্টা? আরে নসিব! ফোয়া থাকনত্তুন ন থাকন বেশি ভালা আছিল। জাগা জাগা থাইলে এগুন মসজিদত মাদ্রাসাত দি গেলে কমপক্ষে কিয়ামত পর্যন্ত সওয়াব কবরত ফোঁইছতো। ঠিক নে? খবর ফাই দিবে তো বউ দুগুয়া। উগ্গুয়ারে দি ফেলাইয়ে, উগ্গুয়ারে ন দে। কে, তোঁয়ারে জাগা ভাগ গইত্তো কইয়ে কেনে? ফরায়েজ ভাগ গইত্তো কইয়ে দে মরি গেলে। ফরায়েজ ভাগ গইত্তো কইয়ে দে মরি গেলে বিচারক অল বই, আলেম ওলামা বইয়েরে ফরায়েজ কি গরিবো? তোরে ভাগ গইত্তো কইয়ে কেনে? তুই ভাগ গরি গেছস দে, ইয়ে তো বেআইনি ভাগ গরি ফেলাইয়স। উগ্গুয়ারে বেশ দি ফেলাইয়স আর উগ্গুয়ারে ন দস। আজিয়া শেষ পর্যায়ে তোত্তে 40 ঘন্টা তাইয়েরে বেইজ্জত অওয়া ফরিগিয়ে। শরিয়ত ন মানস দে, রসুলে পাকে হইয়ে দে ফরায়েজ ভাগ গরিবি দে মরি গেলে। এই যে হন নি? যতক্কন জাগা তোঁয়াত্তে আছে, এতক্কন তোঁয়ারে বিয়াগ্গুনে ইজ্জত গরিবো। যতক্কন ভাগ গরি দি ফেলাইয়ো, তার দুই ফইসার দাম নাই। এই যে হন নি? বাস। আজিয়ার মাহফিল কবুল, আঁই জাহাঙ্গীর হুজুরর দোয়া গরিগো, আল্লাহ যেন জান মাল হেফাজত গরে। আঁরার লাই দোয়া গরিগো, দুশমন বাড়ি গিয়ে গই। আঁরা বাঁচি গেলে তোঁয়ারা, আঁরা বাঁচিলে তোঁয়ারার ইমান বাঁচি থাইবো দে। নইলে ইমান খাই ফেলাইবো, ইমান খাই ফেলাইবো। ইয়াল্লাই আল্লাহ আঁরার যেন জান মাল্লুন যেন হেফাজত গরে। আঁরার ফোয়াছারে যেন আশেকে রসুল বানাই মতো। এই কমিটিরে কবুল গরক, আমিন। ইয়া নবী, সাল্লাহ, সংক্ষেপে কেমন করে? এই তো آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ وقت باقی ہے ابھی سنبھل جا، ورنہ دوزخ میں جلنا پڑے گا۔ صلاۃ یا উন দিন ঠিক গরি ন ফেলাবি নে। আঁত্তে লাদে মাইক ভাড়া ন লঅ। টিঁয়া গুন ফইসা লইতো ন। চা তো। তোরাত্তে সলাদ্দে হনে? আসলে কি সলাই জানেন না? না, এই এত বড় এক্কান মজলিস নষ্ট গরি ন ফেলালি নে উডো। সামান্য মাইকর লাই বুলি। দুয়া মাইক এনে সিএনজিত বাঁধি দিলেও তো অইতো। উনার সুন্দর আওয়াজ দে। হ্যাঁ, তুই বের উজু আরে তাই তাই নি। اهدنا الصراط المستقيم. صدق الله مولانا العظيم وإنا على ذلك وصدق رسوله النبي الكريم. مولاي رب صل وسلم وبارك عليه. এডে ডবল আওয়াজ, ইকো ইবা বন্ধ গরি দে। হ্যাঁ, মাস্টার গরি দঅ। ব্যবস্থাপনা ইমাম আজম আবু হানিফা রহমতুল্লাহ, আওয়াজ একদম হমাই ফেলো। যুব একতা সংঘের উদ্যোগে আজিমুশ্শান পবিত্র জশনে ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এবং খলিফাতুর রসুল সিদ্দিকে আকবর রদিয়াল্লাহ। এই তোরা নাম ইয়ান খাজা সাহেবের নাম আগে দি ফেলাইয়স। ইয়ান ভুল অইয়ে, তোরাত্তে খলিফা খাজা গরিবে নওয়াজ নাম ইয়ান ফরে দিবি, তারফর সিদ্দিক আকবর আগে। আঁর নবী হদ্দে আফজালুন নাস বাদাল আম্বিয়া। আঁই নবীর ফরে যুদি হনো নবীর দরজা খুলা থাইকতো অইলে সিদ্দিক আকবর নবী অইতো। আচ্ছা যাক, তো ইউন শিখাই দির, কারণ দরকার আছে। 13তম, মারহাবা, সম্মানিত উদ্বোধক আঁরার মান্যবর মেম্বার মুজাহিদে মিল্লাত জনাব মোহাম্মদ হারুনুর রশিদ হারুন ভাই, আল্লায় কবুল গরক, আমিন হঅ না। এবং সম্মানিত আলোচক হাফেজ কারি মাওলানা এহসানুল করিম আস-সাবিরি মাদ্দাজিল্লুহুল আলী, সম্মানিত সভাপতি মোহাম্মদ কামাল উদ্দিন প্রবাসী ভাই, এতক্ষণ পুরজোশ কোরআন হাদিসের রুহানি ইমানি এঙ্গা লাগালি ওডো। কাম দুনুগো আঁই লই ফেলাইয়ুম নে হনো। নইলে মেশিনে নাক ডাকতান, আঁই চিবি চিবি চালাই। নাম্মান ফইজ্জন্ত হইন ন ফাই দে তুই আবার। মাইনষে হদ্দে জাহাঙ্গীর হুজুর আঁসাই, উন আঁসাইদ্দে না। উন বেজালত ফরি গেলে এইল্লা কলত বাইজি দে। আচ্ছা যাক, আঁর প্রধান বক্তা মাওলানা মোহাম্মদ আবুল কাশেম বিন সৈয়দ ফারুকী মাদ্দাজিল্লুহুল আলী খুব সুন্দর আলোচনা গইজ্জে। আল্লায় আমল গরিবার তৌফিক দঅ। এডে বউত অতিথি অলর নাম দিয়ে, মোহাম্মদ ফারুক ভাই, জনাব মোহাম্মদ আব্দুস সবুর, মোহাম্মদ হারুনুর রশিদ, মুক্তার আহমদ এবং জামাল উদ্দিন, আরো বউত মানুষ আছে। আল্লাহ বেগ্গুনরে কবুল গরক। হত অতিথি অল, আলেম ওলামা অল বেক আছে, আল্লাহ বেগ্গুনরে কবুল গরক। বাফর বয়সী, দাদার বয়সী মুরব্বি অল আছন, আল্লাহ অনরারে কবুল গরক। আমিন হন। তইলে মাথা বুলা ন গইরগুন, মাহফিলর আদবফান রক্ষা গরন। এক্কান সুন্দর বছরর মাহফিল অর, এক্কান মাহফিল ফরাইতে বড় হষ্ট। কারণ আঁরা মাদ্রাসা গইর্গি দে, এই প্রতিষ্ঠান অলত এক্কান সভা গইত্তে হত জনর দুয়ারত যা ফরে। তো ইয়াল্লা আঁরা বুঝি এগুন। তো শুকুরিয়া আল্লাহর রহমত, আল্লাহ এই মাহফিল আঁর নুরুন নবীর রওজা মোবারকত সালাম ফোঁছাই দঅক। যুগে যুগে নবী, রসুল, সাহাবা, শুহাদা, আলেম, ওলামা, পীর, বুজুর্গ, অলি, আবদাল, পৃথিবীর মুমেন, মুমেনাত, মুসলিমিন, মুসলিমাত, আজি বৃহস্পতিবার। বুড়া কিল্লা বিয়াস্তত যাইবো? আঁর উম্মত এগুনরে তো আঁই 12 বছরকে জোয়ান গরিয়েরে বিয়াস্তত লই যাইয়ুম দে, বড় গরি হঅ। ভাই অল, মুরব্বি অল, নামাজ হইলাম না? মসজিদত যাই আল্লাহু আকবার, কিচ্ছু ন জানে, আল্লাহু আকবার। বউত জন আছে, হুজুর, আঁই আত্তাহিয়া ন জানি, দোয়া কুনুত ন জানি, সুরা ন জানে, দিলে বউত আইনে। উন ন মাতর কা? তুঁই এনে নমাজ এগুন ন জানো দেরি। কিন্তু 2 ঘন্টা জাগারে যে 2.5 ঘন্টা বানাই ফেলাইয়ো। ঠিক আছে না? এবেলা এত বেকুব ন, এত বেকুব অইলে ফাঁচ ফোয়ার বাফও তিনে বাবে উঠে। আর কুনু ঠিক আছে, ইন্দি এক্কানা বেতার মিক্কা অই যায়। নামাজ একাল আমি অপশনাল বুলি মনে গরি দেই। তোর খরচ দে। আচ্ছা যা, আল্লাহর শরত। তইলে আইয়ন, ইতারা বিরক্ত অর। আল্লাহু আকবার। বাইন্দে না? কিচ্ছু ন জানে। ইত্তাকুল্লাহ। ডরাই দে কারে? আল্লাহ হদ্দে ইয়ান চাইলো যে ডরন নি। ডরন নি চাইলো যে। তুই কিচ্ছু ন জানিলেও ডরন নি। মায়ে মাইরগে, বাড়ি উগ্গা মাইরগে, দুঁর দিয়ে, মা নিশ্চিত গিয়ে। যদি বাড়ি মারের গাদ্দারের না যদি তিয়াই লইয়ে মাথা গরম অইয়ে। উন ন মাতর কা? বাড়ির চোটে দুঁর দিয়ে, বাঁচি গিয়ে। বদদোয়াত্তুন বাঁচি গিয়ে গই এক মেরে দিয়ে। কেউ যদি গাদ্দারি গরি তিয়াই লইয়ে, তইলে বুঝিবি দিবে অভিশপ্ত। অইছে হন নি? কিচ্ছু ন জানির হোদা। আল্লাহু আকবার। তোর ডরে জোহরর নমাজর নিয়ত বান্ধি দি। ফেরেশতা, আল মসজিদু বাইতুল্লাহ, ঘর কার? আল্লাহ। ন মাতর কা? মসজিদু বাইতুল্লাহ, ঘর কার? আল্লাহর ঘর। ফেরেশতা নাই নি? আঁরা ন দেখি দেরি, চোখ অলে অলে দেখের। ও হোদা ইবা হন? হদ্দে ইবা সোলামাইন্না বাপ। 50 বছর ন দেখি, আল্লাহ হদ্দে দেখা ফইত্তো ন। এতদিন বাদে বুঝিত আইস্যে দেরি। শুধু সিজদা ও মেডিত গড়াইয়েরে, আল্লাহর জবিনত লুড়াইয়েরে গড়াই নিছা, মাথাও বাজা নিছা। তো বাজাইলে কেন গরিবেন? কত মুহূর্তর মধ্যে আঁই আল্লাহর জবিন্নান তার পক্ষে সাক্ষী গরি দিবে। ইবা কিয়র নামাজ? হদ্দে জোহরর নামাজ। হদ্দে আসরর আগে আঁই যে যদি মরি যাই গই, তইলে জোহর আর আসরর নামাজ সাক্ষী গরি তারে বিয়াস্ত দি ফেলাইবে। আর কেন গইত্তাম হঅ? আল্লাহ আর হইলে গইত্তো। মা বাবত্তুন 70 গুণ দয়ার সাগর আল্লাহ বিলে হদ্দে। মা বাবত্তুন 70 গুণ দয়ার সাগর আল্লাহ, আর হইলে গইত্তো। তইলে কিছু ন জানিলেও হড়ে গইত্তাম কইলাম দে। আবার মসজিদত মাস্টর হদু আছে, হদ্দে ওডাইতে নামাজ ফরে দন নিছা। উই তো শরমে দুরু দাই রাই গেই গই। ইতে যে গল্লাই, আঁই গল্লাই, তুই দুঁরাইয়স। হদ্দে ইতে যতদিন নামাজ ন ফরিবো, তোর গিনে আই গেই গই। সমস্ত গুনার ভার বেগ্গুন ইতেত্তু লওয়া ফরিবো। ইয়ে বুঝাইত ফারগি নে? উগ্গা মানুষ রোজা থাইক্কে। উগ্গা রোজা কেউ ইচ্ছাকৃত ভাঙি ফেলাইয়ে, 9 লাখ বছর দোজখত জ্বালাইবো। হলাক। ওরা রোজা থাক্কি দে লু ফাড়ি যার গই গরমে। আর একজনে হদ্দে গম ন লাইলে ভাঙি ফেলাইছ না, ইতারে 18 লাখ বছর জাহান্নামত জ্বলাইবো, ইতে ভাঙিলে ভাঙুক, তোরে হনে ওই বাইক্কা হতা হইতো। ইয়ান মসলা। এসে হন নি? ইয়াল্লা সাবধান। আল্লাহর ঘরত ইতে যেন মনে হয় এন গরক গই। ও মুসা আলাইহিস সালাম তুর ফাআরত যাদ্দে এডে, ফঁতদি মানুষ উগ্গা ফলাইয়েরে ফাইয়্যে। ও খোদা, তোরে যুদি ফাইতাম, আঁই ফিতা ফারি দিতাম, গরাস বানাই খাবাই দিতাম। অয় নে? ফলাই হদ্দে, ও খোদা, তোরে যুদি ফাইতাম, সুন্দর গরি সাবন দিয়েরে গোসল গরাই দিতাম, ডলি ডলি গইত্তাম, খাবাইতাম। ইমা মুসা নবী তে মাথা গরম। হেই বেডা, তুই কি হস? কি খোদারে গোসল গরাদ্দে তুই? কি মাথা আঁচুরদ্দে? উইবা এক্কেবারে ঠান্ডা অই গেইয়ে ভাই। আর কি গোসল? মুসা আলাইহিস সালাম তুর ফাআরত উইট্টে। ও মুসা, আঁই আল্লার অন্তরত আঘাত গইল্যে। আঁই কুদরতর খোদারে আঘাত গইল্যে। হদে কিয়া? উইতে আঁই আল্লারে চোগে ন দেখে, কিন্তু আঁই আল্লারে মহব্বত দেখাইয়্যি। ইতে আঁই আল্লারে কি দেখাইয়্যে? মহব্বত দেখাইয়্যে। ইয়ান আঁই আল্লাত্তে বেশি খুশি লাইগ্যে। তরাতরি সিজদাত ফরি গেল গই মুসা নবী। ও খোদা, আঁর ভুল অই গেইয়ে গই। বুঝাইত ফারগি নে? কিচ্ছু ন জানিলেও আল্লারে ডরাইয়েরে মসজিদত কি মারো? অনে যাইতে যাইতে ঘষায় মাজায় মানুষ তো, অনে শিখে অই যাইবো গই। অয় নে? ঠিক আছে না? বাস, ইয়ান অইলদে নামাজ। এক্কান ফাই ফেলাইলে। 2 নম্বর, হক। হক। বন্দার হক বন্দায় মাফ ন গইল্যে আল্লায় কি গইত্তো ন? উন ন মাতর কা? সূরা আলে ইমরান, আয়াত 87, সূরা নেসা, আয়াত 99। উন কোরআন শরীফ কইদ্দে। হক্কুল্লাহ, হক্কুল এবাদ, হক্কুন নাস। এক একজনর হক আছে না? উন ন মাতর কা? ওয়ারিশ ঠকানো ব্যক্তির এবাদত, হজ, যাকাত আল্লাহর দরবারে কবুল হবে না। ওয়ারিশ ঠকানো ব্যক্তির এবাদত, হজ, যাকাত আল্লাহর দরবারে। বউত জনে বইন অলে জাগা ন দেদ্দে, ভাই অলে জাগা ন দেদ্দে। আছে না? তুই জিন্দা থাইকতে দি ফেল, কারণ তোর তো ফুয়া অইলদে 250। তুই মরি গেলে আর তোর বইনে তোরত্তুন জাগা লঅন্নান কিয়ামত অই যাইবো গই। ইয়াল্লাই তুই জিন্দা থাইকতে, তুই জিন্দা থাইকতে বইন অলর ভাই অলর জাগা অলরে কি গরি দি ফেল? নইলে তুই 100 বার হজ গইল্লেও আল্লার দরবারত। ইয়ান আল্লার কোরআনে দলিল গরি দি ফেলাইয়ে তো। সূরা আলে ইমরান দি ফেলাইয়ে, হক ইবা এন উগ্গা জিনিস। বন্দার হক বন্দায় যুদি মাফ ন গরে, আল্লাহ কি গইত্তো ন? বউত জনে বইনর হক দি ফেলাইয়ে। এহন ভাইয়র বউ উগ্গা আছে দে বাতাসর লই যুদ্ধ গরে। হদে ইতির ভাগ ইতে লই গেইয়ে, ইতে আবার এন্ডে কিল্লাই আইস্যে দে? হক আনা লই গেইয়ে, ভাই বইনর এক্কান মহব্বত নাই? তুই আবার বউঅরে সঙ্গে সঙ্গে ডাক দিবি, আঁর বইন এইল্যা কিয়ামত ফইয্যন্ত আইবো দে। আঁর ভাইনা ভাইনি আজীবন আইবো। ইতে হক ফাইবো, হক লই গেইয়ে, ইবা তো ইতির অধিকার। কিন্তু ভাই বইনর সম্পর্ক কেনে নষ্ট অইবো? বউঅরে সুযোগ ন দিবি। বুঝছো? ইতি হক ফাইবো দে লই গেইয়ে, ইতি ফাইবো দে হক লই গেইয়ে দে না। কিন্তু ভাই বইনর সম্পর্ক যাইবো না? কিন্তু বউঅরে যুদি বাজাই দিয়ো, লাগাই দিয়ো, তইলে বাইজ্জো, তুইও আল্লার হাছে দায়বদ্ধ অইবা। দরকার না? হোয়ান গেইয়ে? 3 নম্বর, মা বইন অলর ফর্দা। কি হদ্দে রে ভাই? হ্যাঁ? ইক্কা চঅ, আমি ইক্কা চঅ। দুর্গর ইক্কা যা উনন ইক্কা উন। কি হইলাম দে? ফর্দা। ফর্দা শুধু মাইয়াফুয়ার উদ্দি ফরজ ন, ফুরুষর উদ্দি ফরজ। মা আসফালা মিনাল কাবাইনি মিনাল এজারে ফিন্নার। ইবা হাদিস। হাদিসে রসুল। আঁর নবী হদ্দে যার চুলগিরার নিচে কঅর লাইম্মে। কিয়র নিচে? আঁর নবী হদ্দে দুনিয়াত হনো প্রকাশ্য দোজখি চাইতে মনে হইলে ইতারে চা। মা আসফালা মিনাল কাবাইনি মিনাল এজারে ফিন্নার। যার চুলগিরার নিচে কাপড় নেমেছে, দুনিয়াত যুদি কোনো জাহান্নামি চাইতে মনে হয়, ওকে দেখো। বুঝাইত ফারগি নে? গিরার নিচে। চুল গিরার? তইলে তুলা ফরিবো। হঅররে কি দিয়া ফরিবো? বউত জনে লুঙ্গি ফিঁদে দে, আর ঝাড়ুদার লাইগতো ন, ইতার হঅর ইয়ান দি ঝাড়ু অই গেইয়ে গই। ইয়াল্লাই বুঝাই দি। ইন্দিত্তুন এক্কান মসলা খিয়াল গরো। এক্কান মসলা শিখন মানি 1000 রাকাত নফল নামাজ ফইল্লে যে সওয়াব ফাইবে, এক্কান মসলা শিখিলে এইল্যা সওয়াব ফাইবে। তইলে এক্কান মসলা তাইয়ো। কি মসলা? হনো ব্যক্তি যুদি মসজিদত গই লইয়ে আধা শার্ট, আধা গেঞ্জি, নামাজ ফরের না? মকরুহ তাহরিমা। নামাজ গেইয়ে গই। একবার অইয়ে যেন আর আগে গিয়ে যদি হঅ আঁই ফরিগুম দে এইল্লা আধা ছাড় দিয়েরে, এ দূরেদি চলিবো দে, তইলে ইতার নামাজ নাই। হন আছে ইয়ান তুই তো কিল্লা কবি? আঁর কাম অইলদে সিলফ দঅন। ওষুধ খাইলে খালি, ন খাইলে উত্তর দই নলি। আঁই তোরে হন আছে ইয়ান আঁই বুঝাই দেন। আঁই বুঝাই ন ফারি ফাল্লা। মকরুহে তাহরিমি হঅ না? এবেলে ফ্যানর কথা কই। ফ্যান উগ্গা গিরির নিচে লামি গেইয়ে। আইচ্ছা কঅ, কি নিচে? নিচদি বড়ন মানা, বইট্টে কই দে কুন্দি? উন আমাদের কা? বইট্টে বইট্টে আর তুলা ন যার, তবুও আইজো লামি লইয়ে। কিন্তু ইন্দি নিচে বড়িবার কোনো সুযোগ নাই। ইবারে হঅ দে মকরুহে তানজিহ। মকরুহে তানজিহ। তইলে আজিয়া তানজিহ মানি তোঁয়ারে ক্লিয়ার গরি সাবধান গরি দিয়ে। আজিয়া অইয়ে দে, ইবা যেন আর হালিয়ে আর এক অক্ত যেন নয়, তুঁই ফ্যান হাডিয়েরে চুলগিরার উদ্দি তুলো গই। নইলে জাগা ইয়ান এই অইতে যেদ্দুর দেহা গেইয়ে, ইয়ান জাহান্নামর আগুনত জ্বলনত থাইবো। মসলান খিয়াল থাইবো না? বাস, এবেলা আইয়্যো। যদি হুজুর উদ্দে গায় ফরে, গরম লাগের বেশি। তই ল্যান্ড অই যাইবো না? না, না। তই গরম লাগের দে বুঝি তো, ইয়া শীত গরার বুলি গরম কম্বল লই আইস্যুম। না, না, গরম হালর কথা কইছি। ইয়া বুঝাই দেরি তো, গরম লাগের দে হত্তা যেত্তে খুইল্লা নিচের গান লাগতে সময় ওডা যাইবো। কিন্তু ফেলাই দিয়া ফরিবো। এত্তর উর। আচ্ছা, এই হডে গিয়ে তুই খাইবি লাগি সার গান বেলা। ওয়াজ কি করতে আমার পর্দা? খালি বিশিদবার, আচ্ছা যাক, জুমার দিন। ওবা মা বইন অল, ফুরুষ অল, উয়ারা কই দে। আচ্ছা, ফুরুষর কথা কই ফেলাই, মা বইন তো ফদ্দা ফত্তিন কই। তারপর মার গান ধরিগুম। ইয়া নয়া নয়া ইয়াং জেনারেশন ফুয়া কদুয়া ফাডি উডের না? লানটান বড় মজবুত তো। এসে কন নি? ফ্যান ফিন্দে দিবে, থ্রি কোয়ার্টার অইলে আঁডুর নিচে লাইমতো। টু। টু মানি উদ্দি। এন্ন মাতের কা? থ্রি অইলে নিচে লাইমতো। আঁডুর থ্রি অইলে, থ্রি কোয়ার্টার অইলে নিচে লাইমতো। ইয়া ফিন্দে দিবে কি? টু। আঁডুর উরে। শরীয়তর মসলা কদ্দে যার আঁডুর উপর কাপড় উডেছে কবিরা গুনাহ। কি গুনাহ? শুধু ইতার গুনাহ ন, যে দেইক্যে। তো ইতে কজনরে বাজাইয়ে, চঅ একজনে। গম গরি খিয়াল গরিবো। যে কবিরা গুনার লাই তওবা ন গইল্লে আল্লাহ কি গইত্তো ন? বিরক্তি লার ফাল্লা। তইলে টু, ওবা, জোয়ান ফোয়ালরে কইদ্দে। Two quarter pant ফিন্দিয়েরে রাস্তাত আঁডদ্দে। বুড়া বুড়া মানুষ গালত আঁড্ডি উডি গেইয়ে, চেহারা গলি গেইয়ে, ইতারে চাইল অইয়ে দে। লান এক্কান ভাই, ফাল্লাত নাফিলে 1 মন 1.5 মনর উরে অইবো। টু কোয়ার্টার দি আঁডেদ্দে, বুড়া মানুষ, গোস্ত টোস্ত গালত নাই, আগরি চাইল অইয়ে দে। ইতার লানিয়ান দেখিয়েরে হদ্দে হঁত্তে কোরবাইন্যা গোস্ত খাই দে। এইসব ফুরানা কথা খিয়াল ফেলাই দিন দিতে। আর যেডার ফুরানা কথা খিয়াল গরি দিয়ে দে। হঁত্তে কোরবাইন্যা। ইতার লান দেখিয়েরে আবার। আহা। গোস্ত ছিঁড়ি ছিঁড়ি জাহান্নামর আগুনত কাড়ি ফেলাই দিবে কদ্দে। ওবা মা বইনল, আঁর নবীয়ে কদ্দে যে মা বইনে বেগানা ফুরুষর খারাপ নজরত্তুন নিজর ইজ্জতরে রক্ষা গরি গিয়ে। আবার কই, যে মা বইনে বেগানা ফুরুষর খারাপ নজরত্তুন নিজর ইজ্জতরে, শরীলরে রক্ষা গরি গিয়ে, ওই মেয়েটা মুবাশশিরিন, আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। বুঝাইত ফারগি নে? হঅ না। ফুরুষর গানও কই ফেলাই, মাইয়াফোয়ার গান কই ফেলাই। আঁর মা বইন অলে বিয়ার দিন ক্লাবত যাদ্দে। ভাত খাইয়স, গম অইয়ে, তুই দুরুই আইয়া না যাবি। অ ভাই, বোরকা উগ্গা ফিন্দে দে। আধা মাইনষর চোখ ফুডি যাইবো গই। এদুয়া ডেকোরেশন গরি গিয়ে দে ইবার ভিতরে। আধা মাইনষর চোখ ফুডি যাইবো গই। আস্তে আস্তে সামালো, আইজ ডায়াবেটিস কই দিন। ভাত খাইয়স, বাড়িত আই যাবি দে না। না, আঁর মা বইন অলে, জুমাত্তুন মরতফোয়া কদুয়া গেইয়ে। আদ্দক বইস্যে, আদ্দক চেয়ারত বই লইয়ে, তারফরে বইবো দেরি। মাইয়াফোয়া ইবা আইয়েরে এন্ডে ঘুরেদ্দে। তুঁই মাইয়াফোয়া ন না, এক্কান নেকাব দি গেলে তোঁয়ারে আর কেউ অনুভব গরি ন ফাইত্তো। নেকাব আছে না? নাই। ন মাতর কা? চেয়ারা ইয়ান দেহাইয়েরে মরতফুয়ারে এডে ঘুরেদ্দে। তো মুসল্লি বেগ্গুন খোয়াইশ্যা না, আর খোয়াইশ্যা কিছু নাই নি? আছে। ও সলমান, হদে কি? ইবা কার বউ? হদে ইবা আবুল হোসেনের। হদে ইতে মানুষ হালা অইলে বেটা বউ খোয়াইশ্যা ফাইয়ে। ভাবি! আঁর আবুল হোসেন বাদ্দা ভাবি ফাইয়ে উগ্গা খোয়াইশ্যা। আরে! এন খুশি অইয়ে দে, ইয়ানর লাই তো ঘুরি। ইয়ানর লাই তো এডে আইস্যি। আঁর আবুল হোসেন বাদ্দা হালা অইলো বউ ফাইয়ে। লজ গরি হইদ্দে। ও মা বইনল, গরম গরম ফাট্টা গরম গরি আনি জাঙ্গা বরাবর সেঁক দিবো দে। অইছে। তোরা হকজন আছস যে না? বিরক্তি লাইগ্যে নে হনো? হঅ নাইয়ে? বড় গরি হঅ। তিন্নান। 4 নম্বর, মা বাপ। আঁর নবীয়ে হদ্দে, হুমা জান্নাতুকা ওয়া নারুকা। মা বাপ বেহেস্ত, মা বাপ দোজখ। ইজ্জত গইল্লে জান্নাত ফাবি, বেইজ্জত গইল্লে জাহান্নাম। সোজা উত্তর। ওয়া ইন জালামাহু, ওয়া ইন জালামাহু, ওয়া ইন জালামাহু। হবার হইলাম। আঁই ন হই, রসুলে পাকে হইয়ে দে। হদ্দে মা বাপ যুদি ছেলে মেয়ের উপর জুলুমও করে, মা বাপ যুদি ছেলে মেয়ের উপর জুলুমও করে, মা বাপ যুদি ছেলে মেয়ের উপর জুলুমও করে, ওয়ালা তানহারহুমা, তবুও মা বাপকে বড় কথা বলার কোনো সুযোগ নাই। নাই তো হই ফেলাইলাম। হাটহাজারীর মইধ্যে গত সপ্তাত 40 ঘন্টা লাকি দিয়ে দে নিজর ফোয়া চাই মাইয়াফোয়ালে জাগার ভাগর লাই। সি প্লাসে বিভিন্ন চ্যানেলে প্রতিবেদন গইরগে। হ ঘন্টা? আরে নসিব! ফোয়া থাকনত্তুন ন থাকন বেশি ভালা আছিল। জাগা টাগা থাইলে এগুন মসজিদত মাদ্রাসাত দি গেলে হমপক্ষে কিয়ামত পর্যন্ত সোয়াব কবরত ফোঁইছতো। ঠিক নে? হবর ফাই দিবে তো বউ দুগুয়া। উগ্গুয়ারে দি ফেলাইয়ে, উগ্গুয়ারে ন দে। কে, তোঁয়ারে জাগা ভাগ গইত্তো কইয়ে কেনে? ফরায়েজ ভাগ গইত্তো কইয়ে দে মরি গেলে। ফরায়েজ ভাগ গইত্তো কইয়ে দে মরি গেলে বিচারক অল বই, আলেম ওলামা বইয়েরে ফরায়েজ কি গরিবো? তোরে ভাগ গইত্তো কইয়ে কেনে? তুই ভাগ গরি গেছস দে, ইয়ে তো বেআইনি ভাগ গরি ফেলাইয়স। উগ্গুয়ারে বেশ দি ফেলাইয়স আর উগ্গুয়ারে ন দস। আজিয়া শেষ পর্যায়ে তোত্তে 40 ঘন্টা থাইয়েরে বেইজ্জত অওয়া ফরিগিয়ে। শরীয়ত ন মানস দে, রসুলে পাকে কইয়ে দে, ফরায়েজ ভাগ গরিবি দে মরি গেলে। এই যে কন নি? যতক্ষণ জাগা তোঁয়াত্তে আছে, এতক্ষণ তোঁয়ারে বেগ্গুনে ইজ্জত গরিবো। যতক্ষণ ভাগ গরি দি ফেলাইয়ো, তার দুই ফইসার দাম নাই। এই যে কন নি? বাস। আজিয়ার মাহফিল কবুল, আঁই জাহাঙ্গীর হুজুরর দোয়া গরিগো, আল্লায় যেন জান মাল হেফাজত গরে। আঁরার লাই দোয়া গরিগো, দুশমন বাড়ি গিয়ে গই। আঁরা বাঁচি গেলে তোঁয়ারা, আঁরা বাঁচিলে তোঁয়ারার ইমান বাঁচি থাইবো দে। নইলে ইমান খাই ফেলাইবো, ইমান খাই ফেলাইবো। ইয়াল্লাই আল্লায় আঁরার যেন জান মাল্লুন যেন হেফাজত গরে। আঁরার ফোয়াছারে যেন আশেকে রসুল বানাই মতো। এই কমিটিরে কবুল গরক, আমিন। ইয়া নবী, সাল্লাল্লাহু, সংক্ষেপে কেমন করে? এই তো।